আসসালামু আলাইকুম ভিউয়ার্স, আপনাইনতরে গাড়ি যেদিন আনছলাম, ওদিন কইছলাম যে পরবর্তীতে আমরা গাড়ি হাজাইমু আরও কিছু, হাজানির পরে আপনাইনতরে একটা ভিডিও দিমু। বাট গাড়ির আওয়ার অইগেছে প্রায় 1 মাস, কিন্তু গাড়ি হাজানির ভিডিওটা এখনো দিতাম পারছি না, এরলাগি আপনাইনতর গেছে দুঃখিত। আর আইজকু কইলাম, যেহেতু গাড়ি মানে লগে আছে, অন্যদিন লগে থাকে, মানে ইলা সুযোগ সুবিধা থাকে না, আমরা বিভিন্ন জাগা যাওয়া আওয়া থাকে। আজকে শুটিং টাইম পরে আরি থুড়া ফ্রি অইছি হিসাবে কইলাম গাড়ির কিলা কিতা হাজাইছি, ওটা দেখাইয়া দিমু আপনাইনতরে। তো আউক্কা আস্তে আস্তে আমরা দেখাই। পয়লা তো অইলো গিয়া গাড়ি ইয়ান হাজাইয়া করতা কিতা, ইয়ান চালাইতে অইলে তো একজন ড্রাইভার লাগবো না নি। তো আমরার অউ অ্যাসিস্ট্যান্ট ড্রাইভার আছইন, আর সিনিয়র ড্রাইভার আর একজন আছইন, ইফজাল ভাই আছইন। তো তাইন এখন ইখানো উপস্থিত না, নাইলে দেখাইলাম অনে। আর দেখাইতাম কিতা, ইফজাল ভাইরে তো সবে চিনতরা। আর অইলো গিয়া গাড়ি আমরা শোরুম থাকি আনিয়া লাগাইছি একটা, এগুর নাম অইলো কি গার্ড, গার্ড না নি? গার্ড। আচ্ছা। আর স্পেশালি বরাক কণ্ঠর গাড়ি বুঝা যাইতো করি এইগুলা লেখানি আর্ট করাইছি আমরা। ইখানো লেখা আছে বরাক কণ্ঠ, ও সাইডো বরাক কণ্ঠর লোগো, ও সাইডো বরাক কণ্ঠর লোগো। আর এরপরে অইলো গিয়া দরজার যে গ্লাস আছে, ও গ্লাসগুলা আমরা পেপারিং করাইছি। আর ওখানো একটা বরাক কণ্ঠর লোগো দিছি। আর ওখানো লেখাইছি বরাক কণ্ঠ, সামনে লেখছি ইংলিশে বরাক কণ্ঠ, আর ওখানো লেখছি বাংলাতে বরাক কণ্ঠ। আর নিচে আমরা ট্যাগলাইন, "চলো সত্যকে তুলে ধরি, সত্যের পথে জীবন গড়ি।" তো ই লাইনগু দেখার বাদেও মানে একটা মোটিভেশন আয় ভিতরে থাকি যে আমরা ভালো কাজ করতাম, আমরা কুনুদিন খারাপ কুনু কাজ করতাম না। আপনারা দোয়া করবা আমরা যাতে ভালো কাজগুলা করিয়া যাইতাম পারি। আর এমন স্পেশাল কিছু দেখাইবার নাই। ও সাইডো একটা বরাক কণ্ঠর লোগো আছে। আর তো গাড়ির ভিতরে আমরা আরো সিটর কাম উম করাইছি। আর আমরা পিছে লাগাইছি আর একটা বাম্পার, আর লাগাইছি নাম্বার প্লেট। তো নাম্বার প্লেট লাগাইতে দেরি অইগেছে, কারণ ইখান আইছে আইজ আর আইজু লাগাইছি, আইতে কিছু দেরি অইছে। আর তেমন কিচ্ছু দেখাইবার মতো নাই। আর তো ভিতরে সিট উট লাগাইছি, আরো ইতা ইতা লাগাইছি। আর তো গাড়ি মোটামুট আমরা সুন্দরও লাগের, আপনারার কেমন লাগের কইবা। আমরা তো যতটুক যে করছি, আমরা তো লাগের আমরা সুন্দর করি করছি। আর সবথাকি সুন্দর লাগে ওখান যে একটা আমরা মানে এক টিমর গাড়ি, আর আমরা একটা অনেক সোশ্যাল কাজো ইউজ করা অয়। আর খালি উপরে একটা বাঙ্কার লাগাইবার বাকি রইছে। অনেক সময় শুটিং উটিং যাওয়াত লাগলে বা কুনুখানো ঘুরাত যাওয়াত লাগলে ব্যাগ স্যাগ ক্যারি করতে লাগে, তো খালি বাঙ্কারটা লাগাই দিমু। আর বিশেষ করি ওখান কইতাম চাইয়ার, যেহেতু আমরা কইছি গাড়ি একটু ডিজাইন করার পরে ব্লগ একটা দিমু, ওই হিসাবে দেওয়া। আর নাইলে তেমন স্পেশাল নায়, কিতার লাগি গাড়ি তো সবেউ লয়, সবরও গাড়ি আছে, ইটা তো এমন বড় কিচ্ছু নায়। কিন্তু বরাক কণ্ঠ টিমর গাড়ি বা বরাক কণ্ঠ সবে মেহনত করিয়া, আপনাইনতর সহযোগিতায়, আপনাইনতে আমরা সারায় মিলিয়া যে আজকে একটা গাড়ি, আজকে আমরা শুটিংও আইছি, কিন্তু বর্তমানে শুটিং শেষ করিয়া শুটিংর পরে ই ব্লগটা শুট অর। তো ভাল লাগের ওখানো, কারণ অনেক দিন আমরা শুটিং করছি, আজকে 210-15টা নাটক অইয়া আছে মনে হয়, না নি? 204-5টা। 204-5টা নাটক অইয়া আছে। তো খালি আগে আগে নাটক করা যাইতাম আমরা, অনেক সময় আমরা আটিয়া নাটক করাত গেছি, অনেক সময় বাইকেও গেছি। তো এখন নিজর গাড়িয়ে আইতাম পারি। আর আগে আগেও গাড়িয়ে গেছি, কিন্তু গাড়িটা আছলো আমরা টিমর পার্সোনাল কেউরর, হয়তো দিলওয়ার ভাই আর নাইলে আরও কেউরর, তারা নিজর গাড়ি আছলো। তো এখন এগু টিমর গাড়ি, ও জিনিসটা আর একটু স্পেশাল, আর কিচ্ছু নায়। তবে ফিউচারো আরও ভালা ভালা গাড়ি আনার ব্যবস্থা করমু, আপনাইনতে যদি সহযোগিতা করিয়া যাইন। আর দোয়া করবা। আর যেহেতু কইছলাম ব্লগও দিমু, ওই হিসাবে ব্লগটা যদি ভাল লাগে তো একটু like, comment, share করবা।